思辨事，作者張橋。雕角斷清秋，情人倚四流。春風對清淌，白日落龍舟。大漠無兵阻，江邊有客遊。還情似此水，中原向南流。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。